কেউ কুনতা জানো নি? কিতা? সমস্যা একটা ঘটি গেছে। কিতা? কিতা ঘটলো? আইজ তো কুনতা মাততে অইবা। কিতা মাততাম? অউ যে একটা চ্যানেল, ওটার উপরে দুইটা কথা মাততে অইবা। ঠিক আছে, মাতলাম। খাওয়াইবায় কিতা? তুমি চাইনিজ খাইতায় না বাংলা খাইতায়? না, আমি চাইনিজ না, আমি বাংলিশ, আমি বাংলা খাইতাম। বাংলা খাইতায়, ওকে। তুমার লাগি ডাইল ভাত ফ্রি। শিওর তো? হয়। খাওয়াইবায় কিতা? এখনো পর্যন্ত শুটিং আইছি, আমারে কেউ খাওয়াইছইন না। সো গাইজ, আপনারা তো দেখরা, ক্যামেরা ওপেন। হয়। ক্যামেরা ওপেন তো? ফোনের সব। আচ্ছা, ওকে। গাইজ, আপনারাও দেখউক্কা, এখন কয়টা বাজে? 3 হাফ, 4 ও ক্লক অই গেছে অলমোস্ট। সো এখন পর্যন্ত আমরা আজকে প্রডিউসার তো শ্রেষ্ঠা প্রডিউসার কে আমি জানি না, নাম লইতাম না, সিলেটো সবে জানইন ই শ্রেষ্ঠা প্রডিউসার কে, কিন্তু তাইন বহুত বড়, আসলে বড় মাপর মানুষ। আমরা কেনে কইরাম শ্রেষ্ঠা, পরে বিষয়টা কইরাম। ওকে, যাই হোক, কিতা কইতাম আমরা? আমরা আসলে যেটা কারণে ওখানো সব আসলে চিন্তা করলাম যে ই কথাটা না কইলে অর না, যে কথাটা অইলো, কিতা হয়েছে? এটা নাটক, এন্টারটেইনমেন্ট। ওকে, চ্যানেলটারে সাবস্ক্রাইব করবা, বিকজ আমরা চাই নিত্য নতুন বিনোদন আপনারারে দিতাম। সো আপনারা যদি সাবস্ক্রাইব করিয়া থাকইন, like, comment, share দিয়া থাকইন, তো আমরা নতুন আপডেট পাইবা। সো আমরা আপডেট পাইতে অইলে অবশ্যই চ্যানেলটার লগে থাকতে অইবো। আমরার লগে থাকতে অইবো। জি। এই যে তুমি যে কথাগুলা কইলায়, মেকআপ লইলো কে? মেকআপ লইলো কে মানে? মেকআপ লইছইন? ও, আমরা মেকআপ ছাড়া কথা কইরাম নি? না, obviously makeup artist আছে। মেকআপ আর্টিস্ট আমরা পরিচয় করাই দিলে না। ওকে, যাই হোক। তো আমরার মেকআপ আর্টিস্ট। ওকে, আমরার দীপন সবসময় আজকে আমার খুব সুন্দর করি মেকআপ করছে। আমি আসলে তৃপ্ততা পাইছি আজকে অত বছর বাদে যে আমার ভালা লাগছে যে হে আমার মেকআপ করিয়াছে, অনেস্টলি স্পিকিং। কারণ তার মেকআপও আমি সবসময় খুঁত ধরি, হে খুবই ভালা কাজ করে, বাট আমি একটু খুঁটাই বেশি, আমার এটা একটু ঝামেলা আছে, আমার মাঝে ঝামেলা, তার মাঝে না। তো আজকে খুব সুন্দর করি মেকআপটা আমার মেকওভার করতে পারছে। Thank you Dipan. Thank you. Dipan, কুনতা কও? আপনারা যা কইবা আমি সেই একই কথা। মুরব্বি তো আপনারা। আমরার মুরব্বি, আমরার মুরব্বি অইলা গিয়া ইরন ভাই। ইরন ভাই, আপনে কউক্কা দর্শকরে কুনতা। ই কওয়ার মাঝে আমারে নিরা কেনে বুড়া করলো। কারণ অইলো গিয়া আমার কওয়া তো কেউ হুনতো না, কইবো টাইম নাই। তে আমি অখানো অনুরোধ কররাম সবর গেছে যে আমরার অউ চ্যানেলটা সকলে সাবস্ক্রাইব করতা। আর যুদি সাবস্ক্রাইব করইন না, তাইলে তো আমরার লগে থাকলা না। আমরা বাদ কইলাম কি বালা কইলাম, ইগুন দেখলা না। আর সাবস্ক্রাইব করতা, আমরার লগে থাকতা, আমরারে সহযোগিতা করতা, আমরারে উৎসাহ দিতা। আগামীতে আমরা আরো বালা করতাম। আর নতুন নতুন নাটক অউ চ্যানেল তনি প্রচার অইবো, আমরার লাগি দোয়া করতা। আর চ্যানেলর মালিকর লাগিও বেশি বেশি করি দোয়া করতা, আল্লায় তানরে আরো বড় করতো আর আমরারে উপাস রাখতা। মজা পাইলাম, জানো বা? আজকের প্রোডাকশন কার ইখান বুঝি লাইছইন সবে। এখন কিতা কইতায় নি কুনতা? আমি আর কিতা কইতাম, হকলর যে মত, আমারও একই মত। আচ্ছা, সবর যুদি একমত অয়, তে আমার আর পথ কুনটা? আমার তো অউ পথউ। এখন অইলো গিয়া, আপনারা যুদি আমরার লগে থাকইন, তে আজকের থাকি আপনারা আমরার লগে থাকতা, সাবস্ক্রাইব করতা, আমরার চ্যানেলটারে share, comment, likes সব কিছু দিয়া আপনারা পরিপূর্ণ রাখতা। আর আমরা আপনারারে বিনোদন দিয়া পরিপূর্ণ রাখতাম। আমরার এই চ্যানেলর নাম অইলো গিয়া স্বরবর্ণ এন্টারটেইনমেন্ট। এন্টারটেইনমেন্ট। ওকে, দেখো। আল্লাহ হাফেজ। বাই। বাই। আর কুনতা করার নাই বা, শর্টে করছি বা, কালাম বই গেছে, ফোন। আর কিতা করতে জান দিলে?